ఆ ఏడు వర్షమాని ఇవిడే ఆంటీ క్రైస్ట్ భరణం ఆ ఏడు సంవత్సరాలు ఈ భూమి మీద క్రీస్తు విరోధి పరిపాలన జరుగుతుంది ఆ ఏడు వర్షത്തിന്റെ అవసానమాన ఆ యొక్క ఏడు సంవత్సరాల చివరలో మూడవ లోక మహా యుద్ధం అని പറയുന്ന సంభవం നടക്കാൻ പോകുന്നു మూడవ ప్రపంచ యుద్ధం అనే సంఘటన జరగబోతుంది അല്ലെങ്കിൽ ഞാൻ ഈ ആന്ത്രിയുടെ വിവിധ സ്ഥലങ്ങളിൽ പറഞ്ഞിട്ടുള്ളതുപോലെ ഉന്മൂലനാശം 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 ఆంధ్రప్రదేశ్లో అనేక సార్లు నేను చెప్పిన రీతిగా వాక్యము సెలవిచ్చినట్లుగా పడద్రోయుదును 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 అది రెండు ఉన్మూలనాశం కഴിഞ്ഞിരിക്കുന്നു దానిలో రెండు పడద్రోయుదులు ముగిసాయి అదాన ഒന്നാമത്തെ పడద్రోయుదును അല്ലെങ്കിൽ ఉన్మూలనాశమാണ് ഒന്നാം ലോക മഹായുദ്ധം దానిలో మొదటి పడద్రోయుదును అనగా మొదటి ప్రపంచ యుద్ధం രണ്ടാമത്തേതാണ് രണ്ടാം ലോക മഹായുദ്ധം രണ്ടവ സാരി ചെപ്പപ്പെടുന്ന പടദ്രോഹിതിന് ദാനിക്ക് അർത്ഥം രണ്ടവ പ്രപഞ്ച യുദ്ധം അടുത്തുകൂടി പടദ്രോഹിതിനു അല്ലെങ്കിൽ ഉന്മൂലനാശം വരുന്നു മൂടവദിക പടദ്രോഹിതിനു അനേതി റാബോതുണ്ടി അതാണ് ഹർമഗദോൻ യുദ്ധം എന്ന് ബൈബിൾ പറയുന്നത് അതേ ഹർമഗദോൻ യുദ്ധം അനി ബൈബിൾ ചെയ്തുണ്ട് ഈ സംഭവങ്ങളെല്ലാം ഈ സംഘടനകളന്നി കൂട അടുത്ത എപ്പിസോഡിൽ ഞങ്ങൾ വിവരിക്കുന്നതാണ് తరువాత എപ്പിസോഡ്സ്ലോ మేము വിവരിച്ചു പോతున్నాం ഇനിയും യുവജനങ്ങളെ തെറ്റിക്കുന്നതും അല്ലെങ്കിൽ മനുഷ്യനെ സംശയം വരുന്നതുമായ ചില ఇంకను యువజనులకు తప్పుగా నడిపించేటువంటిది అలాగే వారిని తప్పుగా అర్థం చేసుకునేటట్లు ప్రేరేపించినవి కొన్ని ఉన్నాయి దానిలో ఒకటి ఏమనగా ఎక్స్ట్రా టెరెస్టెరియల్ లైఫ్ అనేటువంటిది అల్లెంగి మట్టి గ్యాలక్సీలు జీవికలు ఉందో అనగా గ్రహాంతర జీవులు అనేవి ఉన్నాయా അതിനെ കുറിച്ച് ഇന്ന് ശാസ്ത്രം വളരെയേറെ പഠനങ്ങൾ മുൻപോട്ട് പോയിക്കൊണ്ടിരിക്കുകയാണ് ദാനിനെ കുറിച്ച് ശാസ്ത്രം അനേക പ്രയോഗങ്ങൾ ചെയ്തു പരിശോധനകൾ ചെയ്തു ഉണ്ട് സ്റ്റീഫൻ വില്യം ഹോക്കിങ്സ് അനേട്ടുണ്ട് ശാസ്ത്രവേത്ത മെക്കിയാകാക്കു അതേ വിധംഗാ മെക്കിയാകാക്കു ഇങ്ങനെ അനേകരെ ആ സബ്ജക്റ്റുകൾ വളരെ മുൻപോട്ട് പോയിരിക്കുന്നു വാട്ടിനെ കുറിച്ച് ശാസ്ത്രജ്ഞരു ചാലാ തീവ്രമായ പരിശോധനകൾ ചെയ്തു ഉണ്ട് വിദ്യാഭ്യാസമുള്ള യുവജനങ്ങളിൽ നല്ല ശതമാനവും ആ കാര്യങ്ങളൊക്കെ മനസ്സിലാക്കിയിരിക്കുന്നു വിദ്യാഭ്യാസം കലിഗ്നട്ടുണ്ട് വാരി ఆ విషయాలన్నీ కూడా చాలా ఎక్కువ శాతం అర్థమవుతాయి ఆ ఏలియన్స్ అల్లెంగిల్ ఇంగనുള്ള సంభవങ്ങളൊക്കെ അല്ലെങ്കിൽ മറ്റു ഗ്രഹങ്ങളിൽ ജീവികൾ ഉണ്ടെങ്കിൽ ఒకవేళ గ్రహాంతర జీవులు వేరే గ్రహాలలో జీవులు ఉన్నట్లయితే നമ്മുടെ బైబిల్ తట్టతില്ലే మనొక్క బైబిల్ తప్పు చెప్తుంది కదా అంటే ఎన్నోడ పాస్టర్స్ వలరిని ചോദിച്ചിട്ടുണ്ട് అని అనేక మంది పాస్టర్లు నన్ను అడిగారు പക്ഷേ ఈ విషయത്തെ గురించి అయితే ఈ విషయాన్ని గురించి బైబిల్ ఎందు പറയുന്നു బైబిల్ ఏం చెప్తుంది కార్యములు ഒന്നും ఈ యొక్క విషయాలేవి കാര്യമായ ഒരു പഠനങ്ങൾ ഇന്ന് ദൈവദാസന്മാരിൽ നിന്ന് കേൾക്കാൻ കഴിയുന്നില്ല കാര്യ ക്രമമുഗാ ദൈവജനുള യുദ്ധ നുണ്ടി പ്രജലു വിനടം ലേദ് അത് ഞാൻ ഏതാനും ചുരുക്കം ദൈവദാസന്മാർ ഉണ്ടെന്നുള്ളത് മറന്നുകൊണ്ടല്ല പറയുന്നത് ഇത് കൊന്തമന്ദി ദൈവജനുള ഉണ്ണാരനി മരിച്ചുപോയി കാതു ഞാൻ ചെപ്പടം ലേദ് ഇങ്ങനെയുള്ള സത്യങ്ങൾ അറിയാമെന്ന അനേക വിശുദ്ധ ജനം അല്ലെങ്കിൽ അത് കണ്ട് നെടുവീർപ്പെടുന്ന അനേക വിശുദ്ധ പാസ്റ്റേഴ്സ് ആന്ധ്രയിലും തെലുങ്കാനയിലും ഉണ്ടെന്നുള്ള സത്യം അറിഞ്ഞുകൊണ്ട് మరియు ఒక సంఘటన గెలాక్సీలు ఈ ప్రపంచం അല്ലെങ്കിൽ നമ്മുടെ ഭൂമിയിൽ കുമേളിൽ അനേക ഗാലക്സികൾ ഉണ്ട് మనొక్క ഭൂമിക്ക് പൈగా పైన അനേക ഗാലക്സീలు ഉണ്ടായി നമ്മുടെ സൗരയൂഥം അല്ലെങ്കിൽ സൂര്യനും മറ്റു ഗ്രഹങ്ങളും ചേർന്ന് ഏഴല്ലേ ഒൻപത് ആകട്ടെ ഗ്രഹങ്ങളും ചേർന്നുള്ള ഈ സൗരയൂഥം തന്നെ മിൽക്കി വേയിലെ ഒരു ഒരു പാർട്ട് ആണ് ഒരു ഒരു ഗ്രൂപ്പ് ഗ്രൂപ്പിൽ പെട്ടതാണ് ഈയൊക്കെ ഗാലക്സിയിലോ మనం చూచేటువంటి ఈ సౌర వ్యవస్థ 9 గ్రహాలు ఈ గ్రహాల అన్ని కూడా ఈ పాలపుంతలో ఒక భాగముగా ఉన్నాయి హల్లెలూయా హల్లెలూయా ఈ మిల్కీ వే తన్నే ఏదాండ లక్షకణకిన కిలోమీటర్ దూర స్పీడిల్ ఓడికొండిరికున్నదాని శాస్త్రం പറയുന്നത് ఈొక్క పాలపుంత లేకపోతే మిల్కీ వే అనేది లక్షల కిలోమీటర్ల వేగముతో తిరుగుతూ ఉంది అని శాస్త్రజ్ఞులు చెప్తున్నారు ఈ కార్యములే గురించి బైబిల్ ఏందాడు പറയുന്നത് ఈ విషయాలను గురించి బైబిల్ ఏం చెప్తుంది ఈ అడత కాలతే తరువాత ఈ మధ్యలో ఒక ప్రధాన కండిపిడతమైనను ఒక ప్రధానమైనటువంటి విషయాన్ని కనుగొన్నారు అదే బ్లాక్ హోల్ అన్న പറയുന്ന సాధనం బ్లాక్ హోల్ అనేటువంటి ఒక విషయం ఈ కార్యతే గురించి ഞങ്ങളുടെ കേരളത്തിലുള്ള പേപ്പറുകളിലും ടെലിവിഷനിലും എല്ലാം വാർത്തകൾ വന്നതാണ് ഈ വിഷയാനെ കുറിച്ച് കേരളലോ പേപ്പറിലോ അല്ലെങ്കിൽ ടിവിയിലോ చాలా
వార్తలు వచ్చాయి ఆల్బర్ట్ ఐన్స్టీన్ మొదలు ఆల్బర్ట్ ఐన్స్టీన్ మొదలుకొని మనడ అనేక శాస్త్రజ్ఞులు అనేక మంది శాస్త్రజ్ఞులు ఈ బ్లాక్ హోల్ నే గురించి ప్రతిపాదిస్తున్నారు ఈ బ్లాక్ హోల్ ను ప్రతిపాదిస్తూ ఉన్నారు ఈ బ్లాక్ హోల్ ఎందానని శరికి కండిపిడికన్ కళ్ళిన కాలం వరే కళ్ళిల్ల ఈ బ్లాక్ హోల్ ఏమై ఉంటుంది అనేటువంటి విషయాన్ని ఎవరు కూడా ఈ మధ్య వరకు కూడా కనుగొనలేకపోయారు స్టీఫెన్ విలియమ్స్ హాకింగ్స్ ఇండే ప్రబంధంగళిల్ నిన్నం ప్రస్తావనగళిల్ నిన్నమాన కూడుదలైట మనం దానిని గురించి మనసులాకున్న స్టీఫెన్ హాకిన్స్ యొక్క ప్రచురణల నుండి ఆయన చెప్పినటువంటి మాటల ప్రస్తావన నుండి ఎక్కువగా వాటిని మనం అర్థం చేసుకోగలుగుతాం ఎన్నాల ఈ నాళగళిల్ అయితే ఈ దినాలలో ఈ బ్లాక్ హోల్గలే గురించి కొరచూడ వ్యక్తమైన పఠనం నడిటిటుండు ఈ యొక్క బ్లాక్ హోల్స్ ను గురించి కొంచెం స్పష్టమైనటువంటి అధ్యయనం చేయడం జరిగింది ఇక్కడ మలయాళ మనోరమ కేరళతలే ఒక పేపరిల్ వన్న వార్తగ కట్టింగ్ ని నేను ఇక్కడ కాణికాం కేరళలో ఈ యొక్క మలయాళం మనోరమ అనేటువంటి ఒక వార్తా పత్రికలో వచ్చినటువంటి పేపర్ కట్టింగ్ ని నేను చూపిస్తాను అది మీకు ఇంటర్నెట్ లో കിട്ടുന്നതാണ് అది మీకు ఇంటర్నెట్ లో కూడా దొరుకుతుంది ఆ కేటి బూమర్ అన్న പറയുന്ന ഒരു శాస్త్రజ్ఞയാണ് అది കണ്ടുപിടിച്ചിരിക്കുന്നത് కేటి బూమర్ అనేటువంటి శాస్త్రవేత్త దాన్ని కనుగొన్నాడు అవరే అసిస్టి చేదిరికున్నది కేరళతలే ഞങ്ങളുടെ പത്തനംതിട്ട ജില്ലയിലുള്ള മാന്നാറുകാരി ഒരു പെൺകുട്ടിയാണ് വാരിക്ക് സഹായം చేసేటువంటిది కేరళ పత్తనంతిట్టలో ఉన్నటువంటి మానార్ ప్రాంతానికి చెందినటువంటి ఒక సహోదరి ఆ వార్తలు ഞങ്ങളുടെ పేపరിൽ വന്നது కట్టింగ్ ఎండేయిల్ ఉంది ఆ యొక్క పేపర్లో ఆ యొక్క వార్తలన్నీ కూడా మా యొక్క పేపర్లో వచ్చాయి ఆ పేపర్ కట్టింగ్స్ అన్నీ కూడా నా దగ్గర ఉన్నాయి 50 లక్షం బిలియన్ కిలోమీటర్ దూరేయാണ് ఈ బ్లాక్ హోల్ అన్నാണ് അവര് പറയുന്നത് 50 లక్షల కిలోమీటర్ల దూరంలో ఈ యొక్క బ్లాక్ హోల్ అనేది ఉంది ഒരു 500ഓ 1000ഓ കിലോമീറ്റർ ദൂരെയുള്ള സ്ഥലങ്ങളെ പോലൊന്നും നമുക്ക് വ്യക്തമായിട്ട് അറിയില്ലാതിരിക്കുമ്പോൾ ഒരു 500 1000 കിലോമീറ്റർ ദൂരമുള്ള ഉള്ളതുകൊണ്ട് ആയൊക്ക സ്ഥലാലനെ കുറിച്ച് നമുക്ക് സ്പഷ്ടമായിട്ടുള്ള അവഗാഹന സ്പഷ്ടമായിട്ടുള്ള ജ്ഞാനം നമ്മൾ കലിഗിലേനപ്പോൾ 50 ബില്യൺ കിലോമീറ്റർ ദൂരെയുള്ള ഈ ബ്ലാക്ക് ഹോളിനെ കുറിച്ച് ഇവർ എങ്ങനെ കണ്ടുപിടിച്ചു 50 കോട്ല കോട്ല కిలోమీటర్ల దూరంలో ఉన్నటువంటి ఈ బ్లాక్ హోల్ ను వారు ఎలా కనుగొన్నారు అంటే నేను ఎందుకొండ అది ఇത്രയും వివరించి ఇక్కడ പറഞ്ഞെന്നു ചോദിച്ചാൽ ఇక్కడ ఎందుకు ఇంతగా వివరించి నేను చెప్తున్నాను అనగా ఈ బ్లాక్ హోల్గలే గురించి బైబిల్ ఎందు പറയുന്നു ఈ బ్లాక్ హోల్స్ ను గురించి బైబిల్ ఏం చెప్తుంది అదిന്റെ ബാക്കി ഭാഗം ഞാൻ ആ എപ്പിസോഡിൽ പറയുന്നതാണ് దాని యొక్క మిగిలిన భాగాలన్నీ కూడా తరువాత ఎపిసోడ్స్ లో నేను మీతో పంచుకుంటాను అదిന്റെ పేపర్ కట్టింగ్లും దాని యొక్క పేపర్ కట్టింగ్స్ అదిന്റെ ఇంటర్నెట్ వివరణలും దాని యొక్క ఇంటర్నెట్ విషయాలు నేను మిమ్మల్ని ఎడిట్ കാണിക്കുന്നതാണ് వాటన్నిటిని కూడా నేను మీకు చూపించబోతున్నాను అడిత ఒక సంశయం తరువాత ఒక అనుమానం ఈ కాలగట్టతలే ఏറ്റവും വലിയ ഒരു విషయമാണ് ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఈ యొక్క ప్రస్తుత కాలంలో బాగా చెప్పబడుతున్న అడుగుబడుతున్న ప్రశ్న ఏంటంటే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అది మాత్రమల్ల ఈ నాళగళిల్ ఎంపవర్ అన్న പറയുന്ന ഒരു സംഭവം നടക്കുന്നുണ്ട് దానితో పాటుగానే ఎంపవర్ అనేటువంటి కార్యక్రమం కూడా ఈ దినాల్లో ఎక్కువగా జరుగుతుంది എന്ന് പറഞ്ഞാൽ మనిషి బ్రెయినిల్ నుండి వచ్చే సిగ్నల్స్ అనగా మనిషిని యొక్క మెదడులో నుండి వచ్చేటువంటి సిగ్నల్స్ ఆ సిగ్నల్స్ పిడిచెడుకామని శాస్త్రం కనుగొనిచిరిగను ఆ సిగ్నల్స్ ను మనం పట్టుకొనవచ్చని శాస్త్రం కనుగొంటుంది ఇది ఎങ്ങനെയാണ് సంభవిస్తున్నది ఇది ఏ విధంగా జరుగుతుంది ఎందన ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ కృత్రిమమైనటువంటి ఇంటెలిజెన్స్ అనగా ఈ వాక్యం ఇక్కడ പറഞ്ഞു విడిగయాన ఈ యొక్క ఒక్క మాటలో నేను చెప్పి ముందుకు వెళ్తాను ఈ సంభవమాన ఈ సంఘటనే వెలిపాడు పుస్తకం 13వ అధ్యాయത്തിൽ പറയുന്ന యెరూషలేము దేవాలయത്തിൽ വെക്കുന്ന പ്രതിമ ప్రకటన గ్రంథములో 13వ అధ్యాయములో చెప్పబడుతున్నటువంటి యెరూషలేము దేవాలయములో పెట్టబడబోయేటువంటి ఒక విగ్రహం ఆవిడ జ్ఞానబుద్ధి వేణం అక్కడ జ్ఞానము కావాలి అది అంత్యకాలത്തെ దైవం వెలిపెడుతి తరిగయాన అంత్యకాలములో దేవుడు మనకు తెలియజేస్తాడు ఆంటీక్రైస్ట్ అన్న പറയുന്നത് క్రీస్తు విరోధి అనగా ఒక రాజ్య ప్రెసిడెంటో ఒక రాజావో ఆయిరికం దేశానికి ప్రెసిడెంట్ కావొచ్చు ఒక రాజు కావొచ్చు అద్దేహത്തിന്റെ కీళ్ళ ఒక 10 రాజ్య ఫెడరేషన్ ఉണ്ടാകും అతని క్రింద ఒక 10 రాజ్యాల ఫెడరేషన్ ఉండొచ్చు అదిന്റെ లీడర్ ആയിരിക്കും అదేహం దాని యొక్క నాయకుడుగా ఈ యొక్క క్రీస్తు విరోధి ఉండొచ్చు అదేహത്തിനെ ഒരു లోకాధిపత్య అధిపతిയുടെ పవర్లാണ് అదేహం వెరునది అనగా అతడు ఒక ప్రపంచ అధిపతి ప్రపంచ చక్రవర్తి హోదాలో అతడు వస్తాడు అంత్యకాలത്തിൽ ఇశ్రాయేలునోడు చేర్న అదేహం సౌఖ్యత ప్రకటిపికం అంత్యకాలంలో ఇశ్రాయేలు దేశముతో కలిసి అతడు ఒక స్నేహ బంధాన్ని ఏర్పరుచుకుంటాడు అంగనే అదేహం తന്‍റെ ప్రతిమ 3.5 వర్షం కళ్ళియంబోల్ దేవాలయത്തിൽ വെക്കുമെന്നാണ് వెలిపాడు పుస్తకത്തിൽ కృత్యమായి వ్యక్తం
ఆత్మీయమై మనల్ని పర్ని మనసులాకను దాని తరువాత 3.5 సంవత్సరాల తరువాత తన యొక్క ప్రతిమను దేవాలయంలో పెడతారని మనం బైబిల్లో మనం చూడగలుగుతాం ఆ ప్రెసిడెంట్ తండి అరమనేయో కొట్టారతిలో ఇరికుంబోల్ ఆ యొక్క ప్రెసిడెంట్ తన యొక్క అంతపురములోను కోటలోను ఉన్నప్పుడు అద్దేహത്തിന്റെ മനസ്സിൽ വരുന്നതായിരിക്കും ఎరుషలేం దేవాలయത്തിലെ പ്രതിമ സംസാരിക്കുന്നത് అతని యొక్క మనసులో వచ్చినటువంటి ఆలోచనే కావచ్చు ఎరుషలేములో ప్రతిమ మాట్లాడాలి ఆ ప్రతిమകളെ അതിന്റെ ഒരു തുടക്കമാണ് ఆ ప్రతిమలు మాట్లాడుట అనే దాని యొక్క ప్రారంభమే ఇప్పుడు നമ്മൾ കാണുന്ന ఇప్పుడు మనం చూసేటువంటి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అని പറയുന്നത് కృత్రిమమైన మేధస్సు ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఈ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అని പറയുന്നది ఇప్పుడు అనేక రాజ్యాలు యూనివర్సిటీ തന്നെ തുടങ്ങിയിരിക്കുന്നു ఈ యొక్క ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ అనేది అనేక యూనివర్సిటీల చేత కూడా ఇప్పుడు ఆమోదం పొందుతుంది ఎందుకంటే చింత శరీయంగి ఓర్మ శరీయంగి దుబాయ్ ఒక యూనివర్సిటీ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ నాయి తోర్నిట్ండు నాయక ఆలోచన నాయక జ్ఞాపక శక్తి సరైనదైతే దుబాయ్ లో ఒక ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ కు సంబంధించి ఒక యూనివర్సిటీని ప్రారంభించారు అడిత మన ఎపిసోడ్లలో వరునది తరువాత ఎపిసోడ్స్ లో మనం చూసినట్లయితే ఈ ప్రపంచത്തിന്റെ లేయర్గల గురించాన ఈ ప్రపంచములో ఉన్నటువంటి లేయర్స్ ను గురించి పౌలోస్ అపోస్తలుని പറയുന്നു నేను మూడవ స్వర్గతోళం ఎడకపెట్టు అపోస్తలైన పౌలు అంటున్నాడు నేను మూడవ ఆకాశమునకు కొనిపోబడ్డా 1000 ఏళ్ళ వాచీ నాం ఇబడి ఒక విధానത്തിന്റെ కీడిలైరికమన్న మనం വായിക്കാൻ കഴിയുന്നു 1000 ఏళ్ళ పరిపాలనలో మనం ఒక విధానము క్రింద ఉంటామని మనం బైబిల్లో చదవగా ఈ హీలియోస్ఫియర్ ఇంటర్స్టెల్లార్ ఎన్ని പറയുന്ന శాస్త్రం പറയുന്ന കാര്യങ്ങളൊക്കെ బైబిల్ ఎందు പറയുന്നു ఈ యొక్క స్పియర్స్ లేకపోతే ఇంటర్స్టెల్లార్ అనేటువంటి వాటిని గురించి బైబిల్ ఏమని చెప్తుంది అదుపోలే തന്നെ దానితో పాటుగానే తిరువజనത്തിൽ ఈ అంత్యకాలത്തിലെ కూటగట్టినే గురించి പറയുന്നുണ്ട് దేవుని యొక్క వాక్యములో అంత్యకాలములో ఏర్పడబోయేటువంటి స్నేహాలను గురించి బోధిస్తుంది ఇశ్రాయేలుండే కూటిచేర్పినే గురించి പറയുന്നുണ്ട് ఇశ్రాయేలు దేనితో స్నేహం కలిగి ఉంటుందో అది చెప్పబడుతుంది ఇశ్రాయేలు కూటిచేర్కపట్టు కలియుంబో ఇశ్రాయేలు మరలా తిరిగి చేర్చబడినప్పుడు అంత్యకాలతే ఒక రాష్ట్రీయ కూటగట్టు ఉండగం అంత్యకాలములో ఒక రాష్ట్రీయ కలయిక ఉంటుంది ఆ కూటగట్ట ఎങ്ങനെ ആയിരിക്കുമെന്നും ఏదొక్క రాష్ట్రங்கள் ആയിരിക്കുമെന്നും ఎసెకియేల్ ప్రవచనത്തിൽ പറയുന്നുണ്ട് ఆ కలయిక ఎప్పుడు ఉంటుంది ఎలా ఉంటుంది అనేది యెహెస్కేలు గ్రంథములో మనకు తెలియజేయబడుతుంది ఆ సత్యంగలే గురించిం ఆ మనసులాకేണ്ടదుండి ఆ సత్యములను గురించి కూడా మనం గ్రహించాలి బైబిల్ ఏంటാണ് దానినే గురించి പറയുന്നത് బైబిల్ దానిని గురించి ఏమి బోధిస్తుంది ఇది మట్టొరు సంభవం మరి ఒక సంఘటన లోకത്തിന്റെ సంస్కారവും లోకము యొక్క సంప్రదాయం దైవవచనం తెలుగు సంస్కారവും തമ്മിൽ ഒത്തിരി വ്യത്യാസങ്ങൾ വന്നിരിക്കുന്നു దేవుని వాక్యము బోధిస్తున్నటువంటి సంప్రదాయానికి అనేకమైనటువంటి మార్పులు ఏర్పడుతూ ఉన్నాయి తిరువజనത്തിൽ പറയുന്ന രീതിയിലുള്ള സംസ്കാരത്തിൽ നിന്നും എന്തിനെ ദൈവമക്കൾ എന്ന് അഭിമാനിക്കുന്നവർ പോലും മാറിപോയിരിക്കുന്നു దేవుని వాక్యము చెప్తున్నటువంటి ఒక క్రమము నుండి దేవుని బిడ్డలు సహితం ఎందుకు తొలగిపోతూ ఉన్నారు పురుషന്റെ వస్త్రం స్త్రీ ధరించకూడదన్న తిరువజనത്തിൽ നമുക്ക് പഴയ നിയമത്തിൽ വായിക്കാൻ കഴിയും పురుషుని వస్త్రములు స్త్రీ ధరించకూడదని ఈ యొక్క పాత నిబంధనలో మనం చూడగలుగుతాం ఎందుకొണ്ടാണ് దైవం అంగ ఎഴുതിയിരിക്കുന്നുള്ളது പോലും మనం ചിന്തിക്കുന്നില്ല ఎందుకు దేవుడు అలా వ్రాసాడు అని కూడా మనం కనీసం ఆలోచించలేకపోతున్నాం అది మాత్రమల్ల అది మాత్రమే కాదు శరీరത്തെ వికృతమాక్కుక శరీరాన్ని వికృత రూపం చేసుకోవడం ఆ తమడ ముడియం తలయం ఒక వికృతమాక్కుక ఈ యొక్క తల వెంట్రుకల్ని వికృత రూపములో చేసుకోవడం ఆ పళ్ళయ కాలത്തില്ലാത്ത ഒരു സംസ്കാരമാണ് ഇപ്പോൾ ആംപിള്ളാർ പോലും രണ്ടും മൂന്നും കാതിപ്പൂ അല്ലെങ്കിൽ കാതു കിഴിച്ചുള്ള ആഭരണങ്ങളൊക്കെ അണിയുന്നു పూర్వము లేనటువంటి ఒక ఆచారం ఈవెన్ మగవారు కూడా చెవులు కుట్టించుకొని రింగులు ధరిస్తూ ఉన్నారు ఇంగనే పచ్చబొత్తుగా ఇంగనే అనేక సంస్కారం ఈ భూమిలో వന്നിരിക്കുന്നു ఈ విధంగా పచ్చబొట్లు పొడిపించుకోవడం ఇటువంటి అనేక ఆచారాలు లేదా సంప్రదాయాలు క్రొత్తవి ఈ మన యొక్క లోకములోనికి క్రైస్తవ లోకములోనికి వస్తూ ఉన్నాయి ఈ సంభవంగలే గురించొక్కే ఈ సంఘటనలన్నిటిని గురించి కూడా బైబిల్ ఏందాను പറയുന്നത് బైబిల్ ఏమి చెప్తుంది మట్టొరు కార్యం కూడా పర్ని అని సబ్జెక్టుగలు ఇక్కడ అవసానిపికుగయాన మరియొక విషయాన్ని కూడా చెప్పి ఈ యొక్క అంశాన్ని నేను ఇక్కడ ఆపాలనుకుంటున్నాను మూల్యములొడ శిథిలీకరణం మూల్యముల యొక్క శిథిలీకరణ
എന്നു പറഞ്ഞാൽ അനഗാ ഭാര്യ ഭർത്താവിനെ കൊല്ലുന്നു അനഗാ ഭാര്യ ഭർത്തനെ ചംപുതുണ്ട് ഭർത്താവ് ഭാര്യയെ കൊല്ലുന്നു ഭാര്യ ഭർത്തനെ ചംപുതുണ്ട് രണ്ടും മൂന്നും കുഞ്ഞുങ്ങളുള്ള സ്ത്രീകൾ തങ്ങളുടെ ഭർത്താവിനെയും കുടുംബത്തെയും ഇട്ടിട്ട് ഒളിച്ചോടുന്നു ഇద్దరు ముగ్గురు పిల్లలు ഉള്ളటువంటి ഭാര്യలు తన భర్తని పిల్లల్ని విడిచిపెట్టి ఇల్లు విడిచి పారిపోతున్నారు ఇరువజన మనిషాసికత్తదాయ విదత్తిലുള്ള వివాహ బంధങ്ങളിൽ ఏర్పడును దేవుని వాక్య విదేయత లేనటువంటి ఆయొక్క వివాహ బంధాలకు మనుషులు వెళ్ళిపోతున్నారు కేరళത്തിൽ ഇങ്ങനെയുള്ള అనేక వార్తలు തന്നെ വരികയാണ് കേരളలో ഇటువంటి వార్తలు అనేకమైన వస్తున్నాయి കഴിഞ്ഞ ദിവസം ഞങ്ങളുടെ న్యూస్ల్ వന്നത് గత వారములో మాయొక్క న్యూస్ ఛానల్లో వచ్చినటువంటి వార్త ഒരു ചെറുപ്പക്കാരൻ ചെന്നിട്ട് ഒരു പെൺകുട്ടിയെ സ്നേഹിച്ച് അവർ വിവാഹിതരായി ఒక యవనస్తుడు ఒక యవనస్తురాలను ప్రేమించారు వారు వివాహం చేసుకున్నారు పక్షేలే വീട്ടുകാരെ അറിഞ്ഞപ്പോൾ അദ്ദേഹം അതിൽ നിന്ന് പിന്മാറാൻ ശ്രമിച്ചു అయితే ఇంటివారు తెలుసుకున్నప్పుడు ఆ యవనుడు ఆయొక్క వివాహం నుండి తొలగిపోవాలని అనుకున్నాడు ఆ పెణ్గుట్టి అది సమ్మతించిల్ల ఆ యువతి దానికి అంగీకరించలేదు అవసరం అదేగా పెణ్గుట్టియ స్నేహతోడి ఒక വീട്ടിലേക്ക് വിളിച്ചു చివరిగా అతడు ఆమెను ఒక ప్రేమగా ఒక ఇంటిలోనికి పిలిచాడు చురికి പറയട്ടെ അദ്ദേഹം അദ്ദേഹത്തിന്റെ വേണ്ടപ്പെട്ടവരും ബന്ധുക്കളും ചെറുപ്പക്കാരെ ചേർന്ന വീട്ടിൽ വെച്ച പെൺകുട്ടിയെ ദാരുണമായി കൊല ചെയ്തു നേരത്തെ പദ്ധതി ഇട്ടിരുന്ന കുഴിച്ചിട്ടിരുന്ന കുഴിയിൽ മൂടി ക്ലുപ്തമുഗാ చెప్పాలంటే ആയക ഇന്റിലോనికి വെళ്ళిన తరువాత అతడు అతని యొక్క బంధువులందరూ కూడా ఆమెను దారుణంగా చంపి ముందుగానే త్రవ్వినటువంటి గోతిలో ఆమెను పాతిపెట్టారు ఇങ്ങനെയുള്ള ఈ విధమైనటువంటి అనేక సంభవங்கள் అనేక సంఘటనలు లోకത്തിൽ കാണുവാൻ കഴിയുന്നു లోకములో మనం చూడగలుగుతున్నాం ഇങ്ങനെയുള്ള అనేక సంభవங்கள் കാണുമ്പോൾ ഇటువంటి అనేక సంఘటనలు మనం చూసినప్పుడు നമ്മളൊക്കെ ఇది കണ്ട് భయపడును మనం వీటిని చూసి భయపడుతున్నాం కారణం ఎందని ചോദിച്ചാൽ కారణం ఏంటనగా తెస్సలోనిక లేఖనത്തിൽ പറയുന്നത് പോലെ తెస్సలోనిక పత్రికలో చెప్పబడుతున్న రీతిగా ధర్మത്തിന്റെ మర్మం ఇక్కడ వ్యాపరించుకొండిరికును ధర్మ విరోధ సంబంధమైన మర్మము ఇప్పటి ఇంగ్లీష్ బైబిల్ ఇങ്ങനെ പറയുന്നു ఇంగ్లీష్ బైబిల్లో ఈ విధంగా వ్రాయబడింది ది సీక్రెట్ పవర్ ఆఫ్ లోలెస్నెస్ ఇస్ ఆల్్రెడీ అట్ వర్క్ సీక్రెట్ power of lawlessness is already at work hallelujah hallelujah praise the lord hallelujah ennu paranjal anaga ivide niyamatte samskarate moolyangale shidiligarikkunna illadaakkunna oru paishajika power ivide vyaparikkunnu anaga ee lokamlo unnatuvanti viluvalanu sampradayalanu naashanam chesetuvanti oka dushtuni yokka shakti ikkada create chestundi వాటి యొక్క చార్టులతో కూడా 1000 ఆండు వాచ వేయేండ్ల పరిపాలన అన్యగ్రహ జీవులం బైబిలం గ్రహాంతర జీవులు బైబిల్ ఎక్స్ట్రా టెరిస్టీరియల్ లైఫ్ ఎక్స్ట్రా టెరిస్టీరియల్ లైఫ్ గెలాక్సీలు బ్లాక్ హోల్స్ గెలాక్సీలు అలాగే బ్లాక్ హోల్స్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ కృత్రిమమైన మేధస్సు ఎం బ్రెయిన్ సిగ్నల్స్ ఎం బ్రెయిన్ సిగ్నల్స్ నిత్యత నిత్య రాజ్యం మత్య గెలాక్సీలు ఇతర గెలాక్సీలు లోక రాష్ట్ర లోక రాజకీయాల యొక్క రాజకీయ పార్టీల కలయికలు భూమిలో ఇప్పుడు నడుకున్న సంస్కారం భూమి మీద ఇప్పుడు ఉన్నటువంటి సంప్రదాయాలు మూల్యముల శిథిలీకరణం విలువలు పతనమగుట నిత్యమాయ వాచ నిత్యమైన పరిపాలన ఈ సంభవங்கள் ఈ విషయాలు ఏకదేశం దాదాపుగా ఒక 30 మణికూర్న అడుతు వెరున సమయం కొండ ఇవన్నీ కూడా దాదాపు 30 గంటల పరిధిలో వివరించబడతాయి వివరించాలని మనం ఆగ్రహిస్తున్నాం వీటిని అలా వివరించాలని మేము ఆశిస్తున్నాం దేవాయిట ఇది ప్రార్థనయోడ మీరు కాణణం ఆ ప్రార్థనా పూర్వకముగా దయచేసి మీరు వీటిని చూడండి మీరు వజనమెడితి వాక్యంగల్ శ్రద్ధికణం వాక్యము తీసుకొని ఈ వాక్య భాగాలన్నీ శ్రద్ధగా చూడండి మీకు తాల్పర్యమెంగిల్ మీరు దీని లైక్ అడికుగయం ఇంగలുമായി ബന്ധപ്പെടുകയും ചെയ്യുക ఇవి మీకు నచ్చినట్లయితే మీరు లైక్ అనే దాన్ని క్లిక్ చేయండి అలాగే సబ్స్క్రైబ్ చేయండి దీనిలో ఉన్నటువంటి ఫోన్ నంబర్స్ తీసుకొని మీరు మాతో కాంటాక్ట్ చేయవచ్చు మీకు ఈ క్లాస్ ఇష్టపడును ఎంగిల్ ഞങ്ങളെ ఫోన్ చేసి బంధపడణం మీకు ఈ క్లాస్ ఇష్టమైనట్లయితే మీరు ఫోన్ చేసి మాతో మాట్లాడండి
प्रार्थना दीवी आमेन।